กับตู้คำคือเก่าเด้อพี่น้องเอ้ยเนาะ เป็นจั่งใดทุกคน หลังจากที่ได้เบิ่งได้ชมแล้วเนาะ เห็นบ่ ลาวมัดแขนหมายไว้ว่าผู้นี้แหละ ผู้นี้แหละที่จะมาเป็นเจ้าของสมบัติ เจ้าของงัว เจ้าของควาย นับแต่ไก่น้อยโตหนึ่งแล้วว่ะ ผู้ที่จะมา เนี่ย มาเป็นเจ้าของนี่แล้วต่อไปนี่นะ ออกพรรษาลาพระเจ้านี่แล้วว่ะ ผูกแขนหมายไว้แต่ผู้นี้แหละแล้วว่ะ เนาะพี่น้องเอ้ย ปานนั้นตู้ก้อนบอกว่าเฮ็ดบุญล้างส่วย ล้างเฮือน ล้างความชั่ว ล้างความกิเลสตัณหาที่มีออกไปให้เบิด ให้ไปพุ้นกับเมียเก่าพุ้นแล้วอะ เพราะฉะนั้นฟังลาวเว้านี่ก็ยังมีอคติต่อกับเมียผู้นั้นอยู่เนาะ ยังมีความบาดหมางกันอยู่เด้นี่เนาะพี่น้องเนาะ ลาวก็ยังบ่ถึงอยู่หั้นนะ ที่จริงแล้วก็ ลาวก็ผูกแขนนี่ก็ล้างเฮือนล้างซาน ไปทำบุญบ้านซะ ว่าง่ายเนาะ ถ้าอยู่พี้ก็ทำบุญบ้าน ทำบุญเฮือน ก็ผูกแขนเจ้าของเฮือนนี่พี่น้องเอ้ยเนาะ เอาก็ประมาณนี้พี่น้องเอ้ย เป็นจั่งใดก็คลิปนี้ก็ส่ำนี้แหละเนาะ เฮาก็ไปเบิ่งชมกัน กราบทักทายสบายดีและสวัสดี FC พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน ว่าอยู่ฝั่งไทยฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ เอาพี่น้อง มื้อนี้ก็มาเจอมาพ้อตู้คำอยู่ห้องคือเก่าเนาะพี่น้องเนาะ บ่มีหยังหลายพี่น้องเอ้ยเนาะ หลังจากที่เฮาบ่ได้อัปเดตคลิปตู้ก้อนลงพี่น้องเอ้ย ล่าสุดก็เห็นทางยูทูบช่องบ่าวนองเพิ่นเอาลงเนาะพี่น้องเนาะ คือตอนแรกตู้คำคิดว่าเพิ่นเอาเมียใหม่ได๋ คิดว่าเพิ่นจัดงานผูกแขน ที่จริงแล้วบ่แม่นพี่น้องเอ้ยเนาะ เพิ่นว่าจั่งซี้นะครับ เพิ่นว่าจั่งซี้เนาะ ผูกแขนล้างเฮือนล้างซาน ล้างเฮือนล้างซาน ล้างความกิเลสตัณหา ล้างความแนวบ่ดี ให้ไปกับเมียเก่าคนนี้ ให้ไปอยู่กับมันว่าซั่นพี่น้องเนาะ มีแต่สิ่งดีๆเข้ามาบาดนี้เพิ่นว่าเนาะ ล้างความชั่ว สิเป็นคนดีนะ ว่าง่ายซะบาดนี้ว่าซั่น สิเป็นคนดี เรื่องคู่ครองก็ปะไว้ก่อนว่าซั่นพี่น้องเอ้ย ไว้ออกพรรษาลาพระเจ้าอย่างเรียบร้อยก่อนเนาะ จั่งสิหาเอาเมียใหม่ว่าซั่นนะพี่น้องเอ้ย และวิธีเข้าพิธีผูกแขนสู่ขวัญ หรือว่าล้างบ้านล้างเฮือนลาวนี่นะ ลาวก็ยังผูกแขนหมายไว้อีกเด้พี่น้อง ลาวยังผูกแขนหมายไว้ หมายไว้ว่าผู้นี้แหละ ผู้สิมาเป็นเจ้าของสมบัติในเฮือนหลังนี้ เพิ่นว่าหั้นนะพี่น้องเอ้ย ป๊าดเถอะพี่น้องเอ้ยเนาะ เอ้า ลาวเว้าจั่งซี้แหละพี่น้องเอ้ยเนาะ ผู้สาวจั่งนั่นลาวหั้นเนาะ ผู้สาวแม่ฮ้างแม่หม้ายจั่งว่าอยากได้ลาว เพราะว่าลาวมีสมบัติหลายเด้ และฆ่างัวฆ่าควายผู้ใดพี่น้องเอ้ยเนาะ เฮ็ดบุญล้างเคราะห์ล้างเข็ญล้างกิเลสจัญไรตัณหาหยังนี่แหละ ลาวว่าล้างความซวยความหยังนี่แหละ ลาวว่า ทำบุญว่าง่ายแบบทำบุญบ้านก็ว่าได้ เฮ็ดบุญบ้านเนาะ อยู่ไทยเฮ็ดบุญบ้าน หรือว่าผูกแขน ผูกขวัญ ตามหลักแล้วนี่ ถ้าว่าเฮาเว้าในเรื่องศาสนานี่เนาะพี่น้องเนาะ ตู้คำก็ยกตัวอย่างซื่อเนาะ ตามหลักแล้ว ถ้าเฮาเว้าในเรื่องศาสนาเนี่ย เฮาเฮ็ดบุญก็จริง เฮาเฮ็ดบุญก็จริงเนาะ แต่เฮายังไปเบียดเบียนสัตว์คือเก่า อย่างเช่นอิหยัง ฆ่างัว ฆ่าหมู ฆ่าเป็ด ฆ่าไก่ ซึ่งสัตว์เหล่านั้นก็มีชีวิตคือกันเนาะ แต่ว่า ถ้าว่าเฮาเว้าในเรื่องกฎแห่งกรรม งัว หมู ไก่ สัตว์เหล่านั้นก็เป็นกรรมของเพิ่น เฮาก็เป็นกรรมของเฮาเนาะ ซึ่งเฮามีเวรมีกรรมต่อกัน ถึงเบียดเบียนกัน นำสัตว์เหล่านั้นมาฆ่าเนาะ มันจึงทำให้เวียนว่ายตายเกิดอยู่จั่งซี้ เพราะว่าเฮามีเวรมีกรรมต่อกัน สัตว์เหล่านั้นก็มีกรรมเกิดมาต้องเป็นอาหารมนุษย์ เป็นอาหารจั่งซี้เนาะพี่น้องเนาะ นี่ตู้คำเว้าในเรื่องศาสนาหรือว่าเวรกรรมพี่น้องเนาะ แต่ว่าตามหลักแล้ว มันก็เป็นกรรม เป็นกรรมของไผมันเนาะ เฮาก็บ่ฮู้ว่าสิเฮ็ดจั่งใดเนาะ มันหลีกเลี่ยงบ่ได้พี่น้องเอ้ยเนาะ เพราะว่ามันมีเวรมีกรรมต่อกันมาเนาะ บางครั้งเฮาเฮียนก็ เฮาศึกษาศาสนาก็ เพิ่นเว้าว่ามันเป็นกรรมก็แม่น อันนี้ก็เป็นกรรมอีหลีพี่น้องเอ้ยเนาะ ซึ่งตู้ก้อนลาวก็เฮ็ดกรรมอีกได้เด้นี่ เนาะพี่น้อง เอ้า ก็บ่ว่ากัน เพราะว่า โลกนี้เกิดมานะ ล้วนเกิดมาจากบุญวาสนาและกรรมเนาะ เกิดจากบุญวาสนาเนี่ยมันก็สิเป็นอีกแบบหนึ่งเนาะ ถ้าเกิดจากกรรมก็สิเป็นอีกแบบหนึ่งเนาะพี่น้องเนาะ เอา เรื่องนี้ก็ทุกคนก็ฮู้ดีแหละเนาะ เฮาก็ยกตัวอย่างขึ้นมาซื่อว่ามันเป็นแนวใดแค่นั้นเองเนาะ ส่วนเรื่องตู้ก้อนนี่ก็ ทุกคนก็ติดตามกันต่อไปเนาะ ว่าลาวสิล้างความกิเลสจั่งใด กิเลสตัณหา ล้างความบ่ดี ล้างความชั่วออกเบิดแท้บ่เนาะพี่น้อง สิ่งที่ลาวเว้าออกมา ไป ถ้าว่าจั่งใดก็เฮาไปเบิ่งไปชมคลิปนำกันหั้นแหละเนาะ ลางเทื่อตู้คำก็อาจสิเว้ารายละเอียดให้เบิ่งให้ฟัง ถ่ายทอดออกมาบ่เข้าใจเนาะ เฮาก็จะพาไปเบิ่งคลิปตัวจริงเนาะพี่น้องเนาะ สิเป็นจั่งใดก็ไปเบิ่งไปชมนำกันพี่น้อง ไป ลุย let's go เนาะ เอา ก่อน let's go ก็ฝาก FC เนาะ กดไลค์ กดแชร์ กดติดตาม และกด Subscribe ให้ตู้คำนี่พี่น้องเอ้ย เป็นจั่งใดก็ไปเบิ่งไปชมนำกัน ลุย ความเจ็บอย่าให้ได้ ความไข้อย่าให้มีเด้อ บัดนี้ เด้ มันผูกแขนเอาแล้ว ผูกแขนเอาแล้วน่ะ ธรรมดาแล้วนี่ ผูกแขนเอาแล้วนี่เด้อ ผู้นี้ล่ะที่มาครองเฮือนครองชาติเด้อ ผู้นี้บ่ สุดท้ายบ่ ผู้นี้น่ะ สุดท้ายผู้ 22 เนาะ คนที่ 22 เพิ่นว่าสิผูกอะไรเนี่ย ครองมันในอันสมบัตินี่ ผู้นี้ล่ะมองให้ว่าดีนะ เขาไม่ได้เว้าอย่างนั้น เว้าในสมบัตินี่ นับแต่ไก่น้อยตัวหนึ่งขึ้นไปแม่นมอบให้ผู้นี้ นับแต่ไก่น้อยตัวหนึ่งมอบให้ผู้นี้ มอบผู้นี้รอดแล้วนี่ ความไลฟ์สดนี่ อ๋อ มันแล้ว ตอนนี้เราไปได้เนาะ ให้มันสมความหวังเลยเนาะ อ๋อ ตัวไทย ใช้พ่อใหญ่ โอ้ พ่อใหญ่ก็อยู่ทางนี้เนาะ ผูกแขนพ่อใหญ่ก็ได้ คนหลายอยู่เด้อพี่น้องเอ้ย ผูกเต็มหมด โอ้ ขางอสามโตวะ แม่นบ่เจ เอ้ย สบายดี สบายดี บ่เห็นเจแล้วนะ เป็นขาหยัง ขางัวและขาหมูนี่ โอ้ คนบ่เอาเต้นเนาะ โอ้ ขอโทษเด้อ ครับแคบนะ จะเข้าผูกแขนพ่อใหญ่ก่อนเด้อ ตัวใส่ได้เงินเนาะ เออ เข้าผูกแขนพ่อใหญ่ เงินจักอยู่ไสบัดนี้ ป้า มืดๆ นะเด้อ ขอโทษที่สิมืดๆ นะ เดี๋ยวจะขอผูกแขนพ่อใหญ่ บ่มีเงินพี่น้อง สิผูกเพิ่นจักแสนหนึ่งพี่น้อง ขอผูกแขนพ่อใหญ่ 100,000 บาทเด้อพี่น้อง 100,000 กีบเด้อพี่น้องเด้อ มัน 100,000 บาทเด้อ 100,000 กีบเด้อพี่น้องเด้อ สิมืดๆ นะเด้อ ขอโทษเด้อ เฮือนเพิ่นเฮือนมืดเนาะ เพิ่นอยู่เพิ่นบ่อนคับแคบ คนนึงเพิ่นเอาเต้นได้ มาพ่อใหญ่มา มาขับพวกพ่อใหญ่นะ มาช้าแล้ว อ่ะ สบายดีพ่อใหญ่ บอกว่าบ่ายเพิ่นยังมา มันจะคนหลาย เป็นยัง เป็นยัง พวกตอนนี้เด้อ แม่น แม่น ใส่ว่าพ่อใหญ่เนี่ยคือมืดใช่ปะ เด้ เพิ่นไลฟ์สดนี่เด้กัน บ่ได้ไลฟ์สดได้ ถ่ายคลิปได้ มา เบิดเด้อ ไหวไปเบิดเด้อ ไปยังมันเนี่ย อ้าว มันไป 10 ไปแสนเลยเนาะ อย่าว่าไทย 10,000 เถาะ มันขี้ร้ายพอดอก พวกพ่อใหญ่เนาะ เอาใบสุดยอดแล้ว ให้ใบสุดยอด บ่มีเงิน พ่อใหญ่มีส่ำนี้ก็ผูกส่ำนี้เนาะ 100,000 กีบพ่อใหญ่ ใหญ่เลย มีบ้าน คนนึกว่าพ่อใหญ่เอาเต้นได้ มันคนโจกคนไปมานะ ผูกใจนิ่มเนาะพ่อใหญ่เนาะ เต็มเนาะ ให้อยู่ดีมีแฮงพ่อใหญ่เอ้ย ติบข้าวส่งมาให้เพิ่นเลย ความเยอะเนี่ยอะไร บอกเขาติบข้าว ฝนตกจักสิเอาไปจังใดพ่อใหญ่ กินกันเละเดี๋ยวไปมาบ่ได้หรอก ไปกันบ่มา คันสิไปหาบข้าวก็คือสิบ่ทัน พ่อใหญ่มันไกลเนาะ อยู่ดีมีแฮงพี่น้อง อันนั้นเด้อ แทนพ่อใหญ่เด้อพี่น้องเด้อ มื้อนี้เด้อ บ่มีผู้ใดมา บ่าวน้อมมาผู้เดียวพี่น้องเอ้ย สิมืดๆ เนี่ยก็ขอโทษขออภัยเด้อ เพราะว่า ตารางก็บ่มี ฝนก็ตกเนาะ ได้อันนั้นบ่ นี่นะ ฝนก็ตกพี่น้องเอ้ย คนในตารางอะนะลูก สิครึ้มๆ นะเด้อ เอาตั้งนั่นขึ้นแล้วก็ลงไปย่อตารางแน่ มันขีดกันอยู่ละอุ่นนี่นะ เอาลงตารางนะ มันไม่มีบ่อนนั่ง มันเปียกได้พ่อใหญ่ข้างล่างนะ บ่ มันมีโต๊ะอยู่เด้ โอ้ ทางนี้ก็ผู้หญิงพี่น้อง คนหลายอยู่ แคบเนาะ เครื่องจะเต็มเฮือนเนาะ คนจะบ่มีบ่อนนั่งเนาะ เพิ่นมาผูกแขนพ่อใหญ่พี่น้องเอ้ย เพิ่นฆ่างัวหรือฆ่าหมู บ่าวน้อมก็บ่ฮู้ เพราะว่าบ่าวน้อมมาบ่ทัน อาจสิฆ่าหมูหรือฆ่า กำลังกินข้าว ผูกแขนกินข้าวพร้อมกันเลย มาเบิด ไม่นั่งไม่แล้วก็ได้บัดนี้นะ ติมอยู่ไหน อยู่นี่มีแฮง อันนี้ว่าเขานั่งโซ่เขาลุมมา เปียกเลยวันนี้ เขาเป็นคนนี้คือว่าเบิ่ง แขนล่างเฮือนล่าง เปียกเลย เมือก็ล่าง นี่ล่างเฮือน ล่างเฮือนบ่พ่อใหญ่ ล่างเฮือนล่างบ้าน โดย จังไรออกไปเบิด ล่างเมียละเมือ ออกไปนำมันลูกนำเมียผู้ที่หนีจากนั่น ให้มันไปอยู่พุ่นเบิดขอบเขตน้อย โดย โดย มาอยู่นำเฮา มันอยากให้มันเอาไปเบิด ล่างออกเบิด โดย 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 จังไรนี่เด้อ เอ้ยน้อง เฒ่าแก่แล้วโหนี่ล่างออก เอาแต่ความสวยความงามมา โดย ให้ค่อยนี่ อะไรก็ดี ความเกลียดจังไรให้มันออกไปเบิดในมื้อนี้ โดย ตอนนี้ เวลานี้ อะไรก็ดี แอน นี่เลยค่ะกูนั่ง มาสาผู้มาก่อนเนาะ ฝนตกก็มายากแน่เนาะ หนทางก็แบบนี้นะเนาะ อยู่ทุ่งนาเนาะ อยู่ทุ่งนาก็มายากแน่จักหน่อยพี่น้อง ยังหลั่งไหลเข้ามาอยู่ บ่ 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 มันสิหก มันสิหก อยู่ตารางก็มีคนคือกัน ผู้เดียวนี่ อย่าลงทุนครอบครัวเองนี่ โดย โดย เอา น่าจะมีผู้สาวมานั่งนำเนาะ คุณละ ใจดีใจกว้างจังหวัดที่หาเอาใหม่บัดนี้ เวลามันเป็นจังซี่ละอย่าซะก่อน มาเด้อ ผู้ใดสิมาเป็นคู่เรา โสดแล้วเนาะ ตอนนี้โสดแล้ว ผู้เดียว โสดอีกแล้วนะตอนนี้ได้ บ่ฮู้ว่าสิเอาตอนใดบัดนี้ จะปีหน้าบ่ หรือจะเอาอีกไวนะ ใช่ นั่งเฮียงอย่ามัน ไปซะก่อน ลูกหลานเอ้ย ได้ก็ดี เอาเขียนเดียวก่อน พุ้นแหละ ออกพรรษาลาพระเจ้าพุ้นแหละ เอาใหม่บ่ เป็นช่องนั่นนะ เดี๋ยวนี้นะ ผู้เดียวซะก่อน ตัวไหนก็ได้ ตัวใหญ่ๆ จับกันเอาบาดนี้เฮงได้บ่เนี่ย บ่ให้ เจ้า ช่วยได้ ช่วยได้บ่เนี่ย มันเงินให้โด่งให้ดังกว่าเก่าเด้อลุงเด้อ ให้ดังกว่าเก่าเนาะ ดังกว่าเก่าเด้อบัดนี้ ให้ระเบิดเถิดเทิง เอาใหญ่แล้วเด้อ เอาน้อยๆ บาดนี้ เอา 16 ปี เอา 16 ปีเด้อบัดนี้พ่อใหญ่ สิไปจ้า สิไปชื่อเอาโลด บ่มีหยัง เอาแบบยังบ่เคยแทงเข่าจักเทื่อเนาะพ่อใหญ่ ควายก็บ่ทันได้ จะเทื่อพุ่น แม่น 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 โอ้ ว่าสิอันนั้นน่ะ พอดังติ๊งๆ ของคนลูกมานี่ แม่น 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 ฝนก็ตกพี่น้อง มาช้อนเอาเอง ลูกไปย่อเด้อ เด้อ เด้อ ตารางเด้อ ป้า ตัวฝนก็ตก บอกกันอนามัยแต่พื้นตารางเฮือนก็น่าสิได้อยู่เนาะ ตารางเฮือน ตกจังมื้อบ่มันขาวอ่ะ ป้า โต น้ำหลายขนาด ฝนตกน้ำท่วมพี่น้อง กำลังกินข้าวกันเลยพี่น้องเอ้ย คนก็หลายอยู่ จนบ่มีบ่อนนั่งเต็มเฮือนเลยพี่น้องเอ้ย โอ้ เครื่องก็จนบ่มี โอ้ เครื่องก็เต็มเฮือนนี่เลย เครื่องเรา ที่เรียกว่าเครื่องของเต็มเฮือนเต็มชาน อยู่ข้างล่างผมก็มีพี่น้องเอ้ย ตากฝนก็เลยปุ๊บ ตารางอีก นั่งกินเบียร์ ลงไปถ่ายตารางเลยเด้อ โดย โดย ตารางนะ โดย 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 สบายดี สบายดี โอ้ เพิ่นโทรตามมาตั้งแต่ 6 โมงพุ่น ตัวเองเพิ่งก็ตื่น ยันน่ะอยู่เสียดาย กำลังดังไฟสินึ่งข้าว พ่อใหญ่โทรมาฮะ มาจากคนแล้ว มันยังสูงบ่ นี่ก็ได้ดอกข้าวน้ำมันนี่หน่อย กำลังนึ่งข้าว อ้าว โมมาเด้เนาะ ให้ขาด ขาดตกอกบกพร่องดอกมื้อนี้นั่น เฉพาะมาในนี่นะ ยังอีกสองโตแล้วผูกไว้นั่น โดย โดย ฆ่าไปจังนี่พ่อใหญ่ ฆ่างัวบ่ ฆ่างัว ฆ่าหมู ฆ่าไก่ โอ้ ทั้งงัว ทั้งงัว ฆ่าปลา ครบหมดเนาะ ข้าวปุ้นอีก ปลาข้าวปุ้นก็มีอีก พอได้กินนี่ กินแล้วเนาะ เฒ่าคนแก่อยากกิน มีครบหมดเนาะ ตารางเด้อ หมูก็ยังตัวหนึ่ง โอ้ ยัง มี ครบเบิดพี่น้องเอ้ย คนได้เด้อ ใส่ลาวนี่เด้ เออ เดี๋ยวบ่เป็นหยังดอก ข้อยจะ เดี๋ยวก่อน คนเฮาเอง เฮายามใดก็ได้ดอก เฮาแค่คนได้กินเนาะพ่อใหญ่เนาะ เออ เออ ให้แค่คนกิน คนเฮาแปลว่าคนในนี้แหละ นั่นแหละ ตอนใดก็ได้ บ่ได้หัดรอล้างถ้วยล้างชามบ่แล้ว ตัดภาพมาก็อยู่กับตู้คำคือเก่าเด้อพี่น้องเอ้ยเนาะ เป็นจั่งใดทุกคน หลังจากที่ได้เบิ่งได้ชมแล้วเนาะ เห็นบ่ ลาวมัดแขนหมายไว้ว่าผู้นี้แหละ ผู้นี้แหละที่จะมาเป็นเจ้าของสมบัติ เจ้าของงัว เจ้าของควาย นับแต่ไก่น้อยโตหนึ่งแล้วว่ะ ผู้ที่จะมา เนี่ย มาเป็นเจ้าของนี่แล้วต่อไปนี่นะ ออกพรรษาลาพระเจ้านี่แล้วว่ะ เออ ผูกแขนหมายไว้แต่ผู้นี้แหละแล้วว่ะ เนาะพี่น้องเอ้ย ปานนั้นตู้ก้อนบอกว่าเฮ็ดบุญล้างซ่วย ล้างเฮือน ล้างความชั่ว ล้างความกิเลสตัณหาที่มีออกไปให้เบิด ให้ไปพุ้นกับเมียเก่าพุ้นแล้วอะ เพราะฉะนั้นฟังลาวเว้านี่ก็ยังมีอคติต่อกับเมียผู้นั้นอยู่เนาะ ยังมีความบาดหมางกันอยู่เด้นี่เนาะพี่น้องเนาะ ลาวก็ยังบ่ถึงอยู่หั้นนะ ที่จริงแล้วก็ ลาวก็ผูกแขนนี่ก็ล้างเฮือนล้างซาน ไปทำบุญบ้านซะ ว่าง่ายเนาะ ถ้าอยู่พี้ก็ทำบุญบ้าน ทำบุญเฮือน ก็ผูกแขนเจ้าของเฮือนนี่พี่น้องเอ้ยเนาะ เอาก็ประมาณนี้พี่น้องเอ้ย เป็นจั่งใดก็คลิปนี้ก็ส่ำนี้แหละเนาะ เฮาก็ไปเบิ่งชมกันตามที่เบิ่งหั้นแหละพี่น้องเอ้ย เอา ก็สิได้ขอตัวจบคลิปเนาะ อำลาพรากจากพ่อแม่พี่น้องไป ขอขอบคุณ ขอบคุณ FC หลายๆ ที่เข้ามาเบิ่งมาชม กดไลค์ กดแชร์ กดติดตาม และกด Subscribe ให้ตู้คำ ขอบคุณ ขอบคุณหลายๆ เด้อเนาะ สำหรับคลิปนี้ตู้คำก็สิได้ขอตัวกล่าวคำว่าสบายดีและสวัสดีครับ